ޙައްޖު ދުވަސް ނުވަތަ ޢަރަފާތް ދުވަސް ނުވަތަ ޙައްޖު މަހުގެ ނުވަވަނަ ދުވަހަކީ އަހަރުގެ އެންމެ މާތް ދުވަސް. އެ ދުވަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި ދީން އަޅުގަނޑުމެންނަށްޓަކާ ފުރިހަމަކޮށްދެއްވި ދުވަސް. އެ އިލާހު ވަޙީ ކުރައްވަނީ، اليوم أكملت لكم دينكم، މިއަދު ތިމަން އިލާހު ތިޔަބައިމީހުންގެ ދީން ތިޔަބައިމީހުންނަށްޓަކާ ފުރިހަމަކޮށްދެއްވައިފީމުއެ. وأتممت عليكم نعمتي، އަދި ތިމަން އިލާހުގެ ނިޢުމަތް ތިޔަބައިމީހުންނަށްޓަކާ ތިމަން އިލާހު ފުރިހަމަކޮށްދެއްވައިފީމުއެ. ورضيت لكم الإسلام دينا، އަދި އިސްލާމް ދީން ދީނެއްގެ ގޮތުގަ ތިޔަބައިމީހުންނަށް ރުހިވޮޑިގެންފީމުއެ. އެ ދުވަހަކީ ރަމަޟާން މަހުގެ ދުވާލުގެ ވަގުތުތަކަށްވުރެން ވެސް ހެޔޮވެގެންވާ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހުގެ ތެރޭގަ ހިމެނޭ ދުވަހެއް. އެހެންކަމުން އެ ދުވަހު ކުރެވޭ ހެޔޮ ޢަމަލުތައް އެހެން ދުވަސްވަރު ކުރެވޭ ހެޔޮ ޢަމަލުތަކަށްވުރެ މަތިވެރިވެގެންވޭ. ކޮންމެ އަހަރަކު އެއްފަހަރު މި ބިންމަތިން އަޅުގަނޑުމެންނަށް ފެންނަ އެންމެ މަތިވެރި މަންޒަރު އަދި މަޝްހަދު ފެންނަނީ އެ ދުވަހުގަ ޢަރަފާތް ބިމުން. ކަޅުމީހެއް ދޮންމީހެއް ތަފާތުކުރުމެއްނެތް، އަންހެނެއް ފިރިހެނެއް ތަފާތުކުރުމެއްނެތް، މުއްސަންޖެއް ފަޤީރެއް ތަފާތުކުރުމެއްނެތް، ވެރިއެއް ރައްޔިތު މީހެއް ތަފާތުކުރުމެއްނެތް. އެ ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެތައް މިލިއަން އަޅުތަކުންނެއް ޢަރަފާތް ބިމުގަ ތިބެ، ނިކަމެތިކަމާ، މަޑުމޮޅިކަމާ އަދި އިޚްލާޞްތެރިކަމާއެކު އެ އިލާހަށް ދުޢާކޮށް ޒިކުރު ކުރުމުގަ ދެމިތިބޭ. ހަތް އުޑުގެ މަތިން އެ މަންޒަރު ބައްލަވާ ވޮޑިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބިމަށް ޖަމާވެ ތިބި އެ އިލާހުގެ އަޅުތަކުންގެ މާތްކަމާ، ހެޔޮކަމާ އަދި އެކަމުގެ މައްޗަށް ފަޚުރުވެވޮޑިގެންވާ ޙާލު އެ އިލާހުގެ މަލާއިކަތުންނަށް ވަޙީ ކުރައްވަނީ، انظروا إلى عبادي هؤلاء، ތިމަން އިލާހުގެ އަޅުތަކުންނަށް ނިކަން ބަލާށޭ. جاءوني شعثا غبرا، ތިމަން އިލާހުގެ ޙަޟްރަތަށް އައިސް އެތިބީ ބޮލުގެ އިސްތަށިގަނޑު ހޭވި މުޅި ގަޔަށް ހިރަފުސް އަރާފަވާ ޙާލުގެ. އަދި އެހިނދު އެބައިމީހުންގެ ފާފަތައް އެ އިލާހު ފުއްސަވާ ދެއްވާނެ. ޙައްޖު ދުވަހުގެ މާތްކަމާމެދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ما من يوم أكثر من أن يعتق الله فيه عبدا من النار من يوم عرفة. އެ ދުވަހެއްގަ އަޅުތަކުން ނަރަކައިން އެންމެ ގިނައިން މިންޖު ކުރެވޭނެ ދުވަހަކީ ޢަރަފާތް ދުވަހެއް. އަދިވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، خير الدعاء دعاء يوم عرفة. އެންމެ ހެޔޮ ދުޢާއަކީ ޢަރަފާތް ދުވަހުގަ ކުރެވޭ ދުޢާއެއް. އަދި އެދުވަހު ޙައްޖުވެރިން ނޫން މީސްތަކުން އެދުވަހުގެ ރޯދަ ހިފުމާ ބެހޭގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ ސުވާލު ކުރެވުނު. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވީ، يكفر السنة الماضية والباقية. އެ ދުވަހުގަ ރޯދަ ހިފުމަކީ އިސްވެދިޔަ އަހަރާ އަދި ކުރިއަށް އަންނާން އޮތް އަހަރުގެ ފާފަތައް ފުއްސަވާނޭ ކަމެކޭ. ޙައްޖު ދުވަސް ފަދަ މާތް މަތިވެރި ދުވަހެއްގަ ކުރެވޭ ހެޔޮ ޢަމަލުތަކަކީ އެހެނިހެން ދުވަސްވަރު ކުރެވޭ ހެޔޮ ޢަމަލުތަކަށްވުރެ ދަރުމަޔާ ސަވާބު އިތުރުވެގެންވާ ޢަމަލުތަކެއް. އެހެންކަމުން މި ދުވަހާ އަދި ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހުގެ ހެޔޮކަން ލިބިގަންނަމާ ހިނގާ. ތަކްބީރު ކިޔުމާ، ރޯދަ ހިފުމާ، ޞަދަޤާތް ކުރުމާ، އެ އިލާހަށް ޙަމްދު ކުރުމާ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒިކުރުކޮށް އެ އިލާހަށް ދުޢާ ކުރުމުގަ އަޅުގަނޑުމެންގެ ވަގުތުތައް ހޭދަކުރަމާ ހިނގާ.